రేయ్, ఏంటి రేపు సండే కదరా, నా వంతు ఇవ్వు. అని నేను చూడలేదురా. నీ వంతు అయిపోయింది, ఇప్పుడు నా వంతు. ఎవరి మాట వినను, నీ మాట అసలు వినను. ఇటివ్వు. ఇగో జాగ్రత్త. జాగ్రత్త గురించి నాకు చెప్తున్నావా? బాగోలేవని 2 డిలీట్ చేసావు కదరా, ఎంతలా బాధపడ్డం తెలుసా? నాకు అర్థం కాలేదురా. అర్థం? మ్యాథ్స్ రాదు, ఇంగ్లీష్ రాదు. ఇలా నా మ్యాథ్స్లో యాంగిల్స్ ఇంగ్లీష్ మాట్లాడడం నేర్చుకుంటాం అనుకుంటే అర్థం కాదంటావా? సర్లే చూసోలేచ్చుగా, డిలీట్ చేస్తావా? ఇప్పుడు చూడు నేను ఎలా నేర్చుకోవాలి. సరే నీ ఇంగ్లీష్ గోల్ ఆపుతావా? రేపు ఏమైనా బయటకు వస్తావా? కార్డు ఇచ్చావుగా, సండే సెలబ్రేషన్ చేసుకోవాలి, నేను రాను.